সর্দারি শেষ অই গিয়ে গই, মন্ত্রীর মন্ত্রিত্ব শেষ অই গিয়ে গই, চেয়ারম্যানর চেয়ারম্যানি শেষ অই গিয়ে গই, মউতর সামনে হনিক্কা গাদ্দারি গরিয়েরে, হনিক্কা মউতত্তু বাঁচি ন ফারে। আল্লাহু আকবার। এতল্লা হদ্দে বেশা বেশি মউতর হতা স্মরণ গরো। আল্লাহ পাকে কোরআনে পাকত কি হঅর? أينما تكونوا يدرككم الموت। যেডে থাইবা তো, মউতে তোঁয়ারে ধরিবোই ধরিবো। ولو كنتم في بروج مشيدة। বুরুজে মুশাইয়াদা, প্লাস্টার গরাইয়া, নিশ্ছিদ্র কিল্লা, পেয়ারা গলি ন ফারে, মাহর গলি ন ফারে, মশা গলি ন ফারে, মাছি গলি ন ফারে, বাইরুল্লাহ হনো সম্পর্ক নাই, এন্দিকে কিল্লার ভিতর থাকিলেও আল্লাহ পাকে মউতরে এনে পৌঁছাই দিবো। আল্লাহু আকবার, আল্লাহু আকবার। এতল্লা মউতর হতা গম গরি স্মরণ গরা ফরিবো। আল্লাহ, أيا عبد كم يراك الله عاصيا حريصا على الدنيا وللموت ناسيا। বুজুর্গ আছিল, বাজারত যাইতে মাইনষরে ওয়াজ গইত্তো, ও বান্দা, হতদিন আল্লাহ তোঁয়ারে গুনাহগার দেখিবো? হতদিন তুঁই মউতরে ভুলি থাকিবা? হতদিন দুনিয়ার লোভ গরিবা? أنسيت لقاء الله واللحد والثرى। তুঁই কি আল্লাহর সাক্ষাতরে ভুলি গিয়ো গই? তুঁই কি কবরর মাঝে লাহাদর হতা ভুলি গিয়ো গই? তুঁই কি কাদামাটির হতা, ভিজামাটির হতা ভুলি গিয়ো গই? রাইতর নিশির মাঝে তোঁয়ারে এন্দিকে এক্কান জাগা মাঝে দফন গরি আইবো, দেখছিলা বাড়ি দিছে। তুঁই কি হতা ভুলি গিয়ো গই? ويوما عبوسا تشيب فيه النواصيا। এন এক্কান দিনর হতা কি তুঁই ভুলি গিয়ো গই? যেদিন জওয়ান অল, বালক অল, যারার চুল একেবারে কাঁচা আছিল, হালা আছিল, এই বেগ্গিন ফাগিয়েরে সাদা অই যাইবো। কোরআনে পাকত বয়ান ফরমার, وكيف تتقون إن كفرتم يوما يجعل الولدان شيبا। কেনে বাঁচিবা এন এক্কান দিনত্তুন, যদি কুফরি গরো দে অয়, যেদিনে জওয়ান অলরে বুড়া বানাই দিবো, বালক অলরে বুড়া বানাই ফেলাইবো। আল্লাহু আকবার। তারিখর কিতাবর মাঝে আছে দে, এক বুজুর্গ, আল্লাহু আকবার, এশার নামাজ ফইত্তো আইস্যে মসজিদর মাঝে, ইবার চুল হালা, মোছ হালা, দাড়ি হালা, বেগ্গিন হালা। ফজরর মাঝে নামাজ ফইত্তো আইস্যে, মাইনষে ন চিনে, হঅর হতা আব্দুস সালাম হড়ে গিয়ে গই। হইতে আব্দুস সালাম পাঁচ ওয়াক্ত নামাজি মানুষ, ইবা হড়ে গিয়ে গই, তকবিরর সাথে নামাজ ফরে। তে নামাজ ফরে উগ্গা মানুষ গিয়ে গই, ইবার চুলও ফাগি গিয়ে গই, দাড়িও ফাগি গিয়ে গই, মোছও ফাগি গিয়ে গই। তো হদ্দে আইলাম দে আব্দুস সালাম। হদ্দে কিরে আব্দুস সালাম, তুঁই এন কই গেলা গই? তুঁই না রাতিয়া যে বসে এশার ফর আঁর লগে মুলাকাত গরি গিয়ো বাড়ির মাঝে। তোঁয়ার দাড়ি হালা আছিল, মোছ হালা আছিল, তোঁয়ার চুল হালা আছিল, ইয়া তোঁয়ার চোগর গোঁফ হালা, সিলিন হালা আছিল, ইয়া বেগ্গিন সাদা অই গিয়ে গই? বুজুর্গে বয়ান ফরমাদ্দে, হদ্দে আঁই একটু যঅনর ফরে, আঁই রাতিয়া স্বপ্ন দেখি দে কিয়ামত কায়েম অই গিয়ে গই। সূর্য মাথার উঅরে আই গিয়ে গই। আল্লাহু আকবার। শরীরত্তু ঘাম বাইর অওয়া শুরু অইয়ে। হদ্দে কে এক দলা ঘামর মাঝে, কে এক কোমর ঘামর মাঝে, কে এক সিনা ঘামর মাঝে, কে এক আনু ঘামর মাঝে দুঁরের। হদ্দে আঁর এই অবস্থা আছিল। এই সূর্যর গরমির হারনে, কিয়ামতর ময়দানর এই দৃশ্যর হারনে, এই নজারার হারনে, আঁর চুল ফাগি গিয়ে গই, আঁর মোছ ফাগি গিয়ে গই, আঁর চোগর বউ ফাগি গিয়ে গই, আঁর দাড়ি ফাগি গিয়ে গই। এই স্বপ্নর হতা, আল্লাহু আকবার। যদি স্বপ্নত যদি এরকম অইয়ে দে অয়, বাস্তবে কিয়ামতর দিন ইয়ান হন্দিক্কা অইবো? ولو كانت الدنيا تدوم لأهلها لكان رسول الله حيا وباقيا। আল্লাহ। দুনিয়া যদি হনিকাল্লা স্থায়ী অইতো দে অয়, স্থায়ী ভাবে যদি হনিকা দায়েম কায়েমর সাথে যদি দুনিয়াত থাইকতো দে অয়, আল্লাহর রসুল বাদে হনিকা ন থাইতো। আল্লাহু আকবার, আল্লাহু আকবার। ولكنها تفنى ويفنى نعيمها وتبقى الذنوب والمعاصي كما هي। সমস্ত আহলে দুনিয়া ফানা অই যাইবো গই, যাইবো গই। আল্লাহু আকবার। নিয়ামত ফানা অই যাইবো গই। সব কিছু ধ্বংস অই যাইবো গই। গুনাহ বাকি থাইবো, মানুষের নেক আমল গইল্লে বাকি থাইবো, আর কি দেখলে শেষ অই যাইবো গই। ولو لم يلبس المرء ثيابا من التقى تجرد عريانا ولو كان كاسيا। বুজুর্গ বয়ান ফরমার, দুনিয়ার মাঝে যদি তাকওয়ার লেবাস ন লঅ দে অয়, তাকওয়া অবলম্বন ন গরো দে অয়, তইলে যে হঅর লইয়েরে কফন লইয়েরে কবরত যাইবা, আল্লাহ পাকে ইনত্তু খুলিয়েরে উলঙ্গ গরি বেইজ্জত গরিবো, নাউজুবিল্লাহ। এতল্লা ভাই ও দোস্ত, বুজুর্গ, তালেবে এলম, বেগ্গুনর লাই হতা অইলদে ইয়ান, হযরত বোয়ালি সাব রহমতুল্লাহ আলাইহি, অনরা বউত কিয়া দেইখ্যন, বউত কিয়া উস্তাদ, আঁরাও নিজেরা ফইজ্জি, মৌলানা আব্দুস সত্তার সাব হুজুরও ফইজ্জে, আলহামদুলিল্লাহ। হুজুরে কি হইয়্যে, ফোয়া ফুরা জোয়ান, মউতর লাই বেগ্গুন ফোয়া। আল্লাহু আকবার। এক হতা ভাই হুদির হতা নিয়ে আইস্যে। ফোয়া ফুরা জোয়ান, মউতর লাই বেগ্গুন ফোয়া। এতল্লা আল্লাহর নবী হাদিসে পাক কি হঅর? كفى بالموت واعظا، كفى بالموت واعظا، كفى بالموت واعظا। আল্লামা ইবনে হাজার আসকালানী রহমতুল্লাহ এখান থেকে ওয়াইজ দুই ধরনর। উগ্গা অইলদে ওয়াইজুস সাকিত, আর উগ্গা অইলদে ওয়াইজুন নাতিক। আল ওয়াইজুস সাকিত আল মউত। আল্লাহু আকবার। বড় ওয়াইজ, বড় নসিহতকারী, বড় উপদেশ দানকারী, যিবা হনো হতা ন হঅ, হাজ্জাতে দেহাই দে, ইবা অইলদে মউত। আল্লাহু আকবার। বাদশা হারুন রশিদর উগ্গা ছেলে আছিল, ইবার নাম অইলদে আহমদ সবতি রহমতুল্লাহি আলাইহি। ইবা শনিবার দিন একদিন হাম গইত্তো, ফাজাইলে সাদাকাতর মধ্যে আছে। শনিবার দিন একদিন হাম গইত্তো, আর 6 দিন একদিন হাম গরি যা হামাই গইত্তো, একদিন 6 দিন হাইতো, 6 দিন এবাদত গইত্তো, 6 দিন হনো হাম ন গইত্তো, শনিবার দিন একদিন হাম গইত্তো। আর ওই সময় সবতি রহমত শনিবার অইলে, এত ইবার নাম আহমদ সবতি রহমতুল্লাহ আলাইহি। ইবা হাম গইত্তো শুধু শনিবারে, বাকি 6 দিন শনিবারে হাম গরি যা হাইতো, 3 দিন চলতো। আল্লাহু আকবার। ইবা হনো মানুষ মরি গিয়ে হুনিলে আত্মীয় স্বজন যে যাইতো, ইবাও জানাজাত যাইতো। আত্মীয় স্বজন যে নাকি হাইত্তাত তুলতো, হাঁদত লইতো, ইবাও হাঁদত লইতো। হাঁদত লই কি হইতো? আল্লাহু আকবার। হাঁদত লই ডাক মারতো, মানুষরে ওয়াজ গইত্তো, শের গইত্তো, কি হইতো? يا صاحبي لا تغتر بتنعم، فالعمر ينفد والنعيم يزول، وإذا حملت على القبور جنازة فاعلم بأنك بعدها محمول. ও বন্ধু, যারা আর হতা কইতে লাইগ্গো, একটা হতা মনে রাখো গই, হায়াত শেষ অই যাইবো গই। হায়াত তাই মানে, নাকি শেষ অই যাইবো গই? শেষ অই যাইবো। শেষ অই যাইবো। হযরত তানভী রহমতুল্লাহ কি দে, হায়াত অইলদে বরফর মতো। আল্লাহু আকবার। বরফর খন্ড এক্কান, ইয়াত এক্কান, ইয়ান কিতিয়া আইতে নাকি গলাত আইবো। আল্লাহু আকবার, গলাত আইবো, গলাত আইবো। এতলা হায়াত গলাত আইবো। আর আল্লাহ পাক হতার হতা, 70 বছর হায়াত দিয়ে। ইয়ার বয়স 46 বছর গিয়ে গই। কি 70 বছর তো হইম্মে দে নাকি বাইজ্জে দে? হইম্মে দে, আল্লাহু আকবার। তাইলে আঁই কবর লই আখেরাত লই 70 বছর দূরে আছিলাম। ইয়া 70 বছর তো 46 বছর গিয়ে গই। আর যা আছে 34 বছর বা 24 বছর, এই এদ্দুর, এদ্দুর আছে দে হায়াত। বস শেষ অই গিয়ে গই হায়াত। আর তো, তইলে আগে যেদ্দুর আছিল, এত আরো হমি গিয়ে গই। এতল্লা ভাই ও দোস্ত বুজুর্গ, বেগ্গুনত্তুন জাগা ফরিবো। কি হয়? হায়াত শেষ অই যাইবো গই। والنعيم يزول, নিয়ামত শেষ অই যাইবো গই। জোয়ান অলে যেদিকে চোগে দেখে, বুড়ায় এদিকে চোগে দেখে নে, নাকি হমি গিয়ে গই? জোয়ান অলে যে গরি দৌড়িত ফারে, বুড়ায় গরি দৌড়িত ফারে নে, নাকি লাড়ির মাঝে আশ্রয় নেওয়া ফরে? আল্লাহ, এই নিয়ামত হমি গিয়ে দে। وإذا حملت على القبور جنازة, তুঁই যে একটা হনো জানাজারে নিজর হাঁদত লইবা, فاعلم بأنك بعدها محمول. কিছুদিন পরে তোঁয়ারও এদিকে হাঁদত লওয়া যাইবো, লওয়া যাইবো কি ন যাইবো? যাইবো। সাদা হর এক্কেনে ফরা যাইবো। এদিকে অ্যাক্সিডেন্ট মেরে দিছে, দফন করা যাইবো। মানুষ অলে দফন করিবো, আত্মীয় স্বজন অল যাইবো গই, এই অইলদে মউতর হতা। মউতর হতা হইতে হইতে মানুষর দিলর মাঝে কি আইয়ে? আল্লাহু আকবার, খৌফ খশিয়ত আইয়ে। আল্লাহর ভয় ভীতি আইয়ে, কবরর ভয় ভীতি আইয়ে, হাশরর ভয় ভীতি আইয়ে, পুলসিরাতর ভয় ভীতি আইয়ে, জাহান্নামর ভয় ভীতি আইয়ে, আস্তে আস্তে দুনিয়ার লোভ কমি যাইবো। আল্লাহু আকবার। দুনিয়ার মহব্বত কমি যাইবো। এতলাই হাদিসে পাকর মাঝে নেককার অলর পরিচয় দিয়ে। নেককার হারে, মুত্তাকি হারে, অলিউল্লাহ হারে। আল্লাহু আকবার। হযরত আঁরার উস্তাদ আছিলেন সুদ রহমতুল্লাহ আলাইহি। হযরত আকাশত বাতাসে তুলিলে যদি অলি হত অয়, ফাইক বেগ্গুন অলি। অয় কি ন অয়? যদি বেগ্গুনরে বাতাসে উড়তে হবে, তাহলে বাতাসে তুলিলে অলি নয়, আকাশে তুলিলে অলি নয়। ফানির মাঝে যদি অলিগা ডুবিয়ে আছে, তাহলে দয়, তো ডুবি না, তাহলে মাছ বেগ্গুন অলি। মাছ ছোট করে ডুবি যাবে, মরি যাবে ডুবিয়ে। এতল্লা অলি হারে হয়? আল্লাহু আকবার। অলি হারে হয়? হাদিসে পাক মাঝে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইতে, অলি হারে হয়? التجافي عن دار الغرور، والإنابة إلى دار الخلود، والاستعداد للموت قبل نزوله. বাস্তব অলির চিহ্ন অইলদে কি তিন্নান? বাস্তব অলির চিহ্ন হওয়ান তিন্নান। এক্কান অইলদে দুনিয়া বিমুখ অইয়ন, দুনিয়ার লই সম্পর্ক আস্তে আস্তে ছিঁড়ি ফেলন। আহা, ইন তো হদিকাল স্থায়ী নয়, দোয়ানর ভালোবাসা স্থায়ী নয়, জমিনর ভালোবাসা স্থায়ী নয়, ব্যাংক ব্যালেন্সর ভালোবাসা স্থায়ী নয়। এতলা মসনবী রহমতুল্লাহ বয়ান করতে, عشق را به حی و با قیوم دار، عشق با مرده نباشد پایدار. ভালোবাসা যদি করতে মনে হয়, হাইয়্যে কাইয়্যুমর লগে, আল্লাহু আকবার। হাইয়্যুন চিরঞ্জীব আল্লাহ, কাইয়্যুম প্রত্যেক জিনিসর স্থায়ী ভাবে রাইক্যে দে হনে আল্লাহ। আল্লাহ স্থায়ী ভাবে আছে, প্রত্যেক জিনিসর স্থায়ী ভাবে রাইক্যে। হদে এশক গরিলে, ভালোবাসা গরিলে কার লই গরো? عشق با مرده نباشد پایدار. মরার লই ভালোবাসা গরিলে হনো লাভ নাই। আল্লাহু আকবার, মরা। এত ব্যাংক ব্যালেন্স মরা, জমিন মরা, এই বেগ্গিন মরা, এই হনিকা হবর যাইতো ন। আর আল্লাহর লই সম্পর্ক গরিবান, আল্লাহর লই ভালোবাসা গরিবান, আল্লাহর লই তাআল্লুক গরিবান, আল্লাহ হবর যাইবো। সুবহানাল্লাহ। শেখ সাদী রহমতুল্লাহ এক শের মাঝে লেখে, کشش که عشق دارد نگذارد بدینجا، به جنازه گر نیایی به مزار خواهی آمد. হনিকা আল্লাহর লই ভালোবাসা গরে। আল্লাহু আকবার। পাঁচ ওয়াক্ত নামাজর পরে জিকির আজকার, ওয়াক্ত তাহাজ্জুদ, তালিম, তেলাওয়াত, তসবিহ, ইন গরে। মানুষ আল্লাহর লই সম্পর্ক গরে, এই মানুষ্যুয়া যিবা আল্লাহর লই সম্পর্ক গরে, আল্লাহর লই ভালোবাসা গরে, মানুষ ইবা যদি মারা যায় দে, আল্লাহু আকবার। হযরত শেখ সাদী রহমতুল্লাহ বয়ান ফরমাতে, আল্লাহ হনো মানুষর আকৃতি ধরিয়েরে মানুষ ইবার জানাজাত উপস্থিত অয়, সুবহানাল্লাহ। আল্লাহর তো আকৃতি ধইত্তে সমস্যা আছে রে? হযরত আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ কি হইয়ে? در بهار گل شدی، در دهر گلزار آمدی، آستی بر رو کشیدی، همچو مکار آمدی. হদে আল্লাহ, তুঁই যে তোঁয়ার দুয়ারে তাই বুঝি কাই তোঁয়ারে চিনি। কিয়ল্লা হইতে পারে, তুঁই মুখর মাঝে আড়াল দি ফেলাইয়ো, পর্দা দি ফেলাইয়ো। এত তোঁয়ারে এটা আর না হইতে। তুঁই বসন্ত তাইরে ফুল অই, আল্লাহু আকবার। در بهار گل شدی، در صحن گلزار آمدی. বসন্ত হালর মাঝে ফুল অইয়েরে, আর বাগানর মাঝে আইস্যিলা তুঁই। আল্লাহ, তুঁই যে এত্তেরে কি লুয়াই ফেলাইয়ো, ভিতরে এতলা তোঁয়ারে ন চিনি দে। এতলা আল্লাহ আকৃতি গরি, হদে জানাজাত আইবো, হদে জানাজা ন আইলে, আল্লাহ কবরত যাইয়েরে বিচার গরিবো। ও টেংহালির আব্দুস সালাম, তুঁই তো আল্লাহ ভালোবাসা গইত্তে চাও না, কবরর মাঝে ফেরেশতা অলে তোঁয়ার লই মামলা কেন গরে, সুবহানাল্লাহ। এতল্লাই সম্পর্ক আল্লাহর লই। এতল্লাই কেউ আর বেশি বেশি মউতর হতা স্মরণ গরি, মউতর হতা স্মরণ গরি, জাগো গরিবো, ইয়ার তার অন্তর পরিষ্কার অইবো। আরেকটা জিনিস কি? ওয়া তিলাওয়াতুল কুরআন। কোরআনে পাকর তিলাওয়াত, বেশি বেশি কোরআনে পাকর তিলাওয়াত। বুঝি ফরান ফরিবো, কিন্তু কোরআনে পাক শুধু তিলাওয়াত উদ্দেশ্য নয়। কোরআনে পাকর তিলাওয়াত গরা ফরিবো। কোরআনে পাকরে বুঝা ফরিবো, কোরআন অনুযায়ী আমল গরা ফরিবো, কোরআনর রাজ কায়েম গরা ফরিবো।